ఫ్రెండ్స్, ఈరోజే ఆన్లైన్ ద్వారా కొత్త మొబైల్ కొనడం జరిగింది. ఇది వివో కంపెనీ వివో V29 5G మొబైలు. దీన్ని మనం ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నాం. అన్బాక్సింగ్ అన్నమాట. దీంట్లో ఇప్పుడు ఇదన్నమాట మొబైలు వివో V29 5G ఆండ్రాయిడ్. దీంతో పాటు అన్నమాట ఇంకా ఈ బాక్స్లో సేఫ్టీ కవర్ పెట్టారు. అలాగే డాక్యుమెంటేషన్ సంబంధించిన మొబైల్ సంబంధించిన డాక్యుమెంటేషన్ ఉంది. అలాగే మొబైల్ కేసు ఒకటి, అలాగే సి టైప్ అడాప్టర్ అన్నమాట ఒకటి ఉంది. అలాగే USB కేబుల్ సి టైప్ ఒకటి, అలాగే ఎజెక్ట్ పిన్ అనమాట, అంటే మన సిమ్ వేసుకోవడం కోసం ఎజెక్ట్ టూల్ కిట్ అనమాట. ఇది ఒకటి ఉంది. ఇది మన బాక్స్. ఇంకా మన మొబైల్ విషయానికి వస్తే వివో V29 మొబైల్, దీని ధర ఆన్లైన్ ధర వచ్చి 32,990 రూపాయలు అమ్మాయి. ఏమంత రేటు పెట్టి దీంట్లో స్పెషాలిటీ ఏంటంటే దీని కెమెరా క్వాలిటీ బాగుంటుంది అన్నమాట. అదే డిస్ప్లే, ఈ డిస్ప్లే వచ్చి ఎంతంటే 6.78 ఇంచెస్. అదే ఇది కరువు షేప్ అనమాట, అంటే కరువు షేప్లో ఉంటుంది డిస్ప్లే వచ్చి. అలాగే 6.78 ఇంచెస్ విడ్త్లో ఉంటుంది అనమాట. అలాగే ఇది వచ్చి 8 GB ర్యామ్ అనమాట. అంటే మనం ఎన్ని వీడియోలు ఎక్కువ తీసుకొచ్చి కొన్ని మొబైల్స్ హ్యాంగ్ అయిపోతాయి. అలా ఎక్కువ GB ర్యామ్ ఉండడం వల్ల మొబైల్ ఎన్ని వీడియోలు తీసినా కానీ హ్యాంగ్ అవ్వదు అనమాట. అలాగే 128 GB రోమ్ ఉందన్నమాట దీంట్లో. రోమ్ అంటే మనం అంత కెపాసిటీలో మనం వీడియోలు స్టోర్ చేసుకోవచ్చు. దీని వచ్చి 778G ప్రాసెసర్ అనమాట దీంట్లో ఉండేది. అలాగే దీంట్లో డబుల్ సిమ్ వేసుకోవచ్చు. అలాగే ఫ్రంట్ కెమెరాలు వచ్చేసి 50 MP కెమెరా ఒకటి, 8 MP కెమెరా ఒకటి, 2 MP కెమెరా, 3 కెమెరాలు బ్యాక్ సైడ్ ఉన్నాయి. అలాగే ఫ్రంట్ సైడ్ వచ్చి 50 MP కెమెరా అనమాట. ఇది ఫంక్షన్లలో ఎక్కడ గ్రూప్ సెల్ఫీలు పెట్టుకుంటే మాత్రం క్లియర్గా వస్తుంది అనమాట. గ్రూప్ సెల్ఫీలకి ఏదైనా ఫంక్షన్లో మనం వీడియో తీసినా కానీ బ్యాక్లో కానీ అవి అట్నే అప్లోడ్ చేసుకోవచ్చు. అంటే అంత క్లారిటీగా HD మన కెమెరా వచ్చి HD కెమెరా అనమాట. అంత కెమెరాతో మనం సెల్ఫీ తీసుకున్నా కానీ వీడియోలు తీసుకున్నా కానీ వీడియో కవరేజ్ ఒకవేళ ఎక్కడైనా ఫంక్షన్లలో పెళ్ళిళ్ళల్లో వీడియోలు తీసినా కానీ వాటిని అట్నే అంత క్లారిటీగా ఉంటుంది, అట్నే మనం అప్లోడ్ చేసుకోవడానికి అవకాశం ఉంటుంది. వీడియో తీసేదానికి ఇంత డబ్బులు పెట్టుకున్నారు. వీడియో అని కాదు, అంటే మనకు క్వాలిటీ కావాలి కాబట్టి, వీడియో క్వాలిటీగా రావాలి కాబట్టి మనం తీసుకున్నాము. అదేవిధంగా ఇది వచ్చి AMOLED డిస్ప్లే అంటారనమాట. దీనికి బ్యాటరీ కెపాసిటీ వచ్చి 4600 mAh అనమాట. ఇది వచ్చి 3G 4G 5G 3 సపోర్ట్ చేస్తుంది ఇది. అలాగే నెట్వర్క్లు వచ్చేసి 4G నెట్వర్క్, 4G LTE, అలాగే 5G, అలాగే GSM, WCDMA అనే నెట్వర్క్లు ఇది సపోర్ట్ చేస్తుంది. దీనికి 1 year మ్యానుఫ్యాక్చర్లో గ్యారంటీ ఇచ్చారు. అలాగే ఈ 6 months వచ్చి వీటి మీద గ్యారంటీ ఇచ్చినారనమాట. ఇది వచ్చి అల్ట్రా స్లిమ్ 3D కర్వ్డ్ షేప్ అనమాట. అల్ట్రా స్లిమ్ అంటారు దీన్ని. 3D కర్వ్ షేప్లో ఈ మొబైల్ ఉంటుంది. నైట్లో వచ్చి ఫుల్గా ఆక్వా లైట్ అంటారు, స్మార్ట్ ఆక్వా కాదు ఔరా లైట్ అనే ఫ్లాష్ లైట్తో మనకి కెమెరా బాగా తీసుకుంటుంది.
ఇది వచ్చి 18 నిమిషాల్లోనే మనకి 50% ఛార్జింగ్ ఎక్కేస్తుంది అనమాట. ఫాస్ట్ ఛార్జింగ్ అనమాట. ఫాస్ట్ ఎక్కేస్తుంది. మనం తొందరగా ఇప్పుడు మనం బాగా తగ్గిపోయింది మొబైల్ ఛార్జింగ్ అయిపోయింది అనుకో, ఫాస్ట్ పెట్టామంటే 15 నిమిషాల కన్నా సగం బ్యాటరీ ఫుల్ అయిపోతుంది. అంత ఫాస్ట్గా ఛార్జింగ్ ఎక్కుతుంది అనమాట. కాబట్టి ఇంకేమైనా డౌట్లు ఉన్నాయా? ఇంకేం డౌట్ లేదు. డబ్బులు ఎక్కువ అనుకుంటున్నావా? రేట్ ఎక్కువ కదా. ఎక్కువైనా పర్లేదు నైనా. ఏమంటే మనకి వీడియో క్వాలిటీగా రావాలా, ఫోటోలు క్వాలిటీ రావాలంటే ఈ రేట్లో ఈ మొబైల్ అనేది తీసుకోవచ్చు. దీని రివ్యూస్ అంతా బాగున్నాయి. కెమెరా రివ్యూస్ కూడా 4.5 ఇచ్చిన దీనికి. దేనికి అంత రివ్యూ ఇంతవరకు ఎవరు ఇవ్వలేదు. మనకి మనం పెట్టిన డబ్బుకి ఇది వచ్చి పూర్తిగా అంత అమౌంట్ వాల్యూ చేస్తుంది అన్నమాట. ఇది ఔరా లైట్ అంటారు. మళ్ళీ ఓఎస్ పోర్ట్రేట్ అనమాట. కాబట్టి దీన్ని మనం డబ్బు కొట్టిన దాన్ని పెట్టిన దానికి ఫలితం అయితే దానికి ఖచ్చితంగా ఉంటుంది. ఆ విధంగా అంత వర్తబుల్ ఫోన్ అనమాట ఇది. సరేనా? ఇంకేమైనా చెప్పినామంటే ఎందుకు కొన్నామంటే కొనాల. మనం టెక్నాలజీ పెరిగే పొంది మనం కూడా అప్డేట్ అవుతూ ఉండాల. నీ ఫోటో తీసాం అనుకో బాగుంటుందా, అందుకోసం అనేసి. సరేనా? ఇంకేమైనా డౌట్లు ఉన్నాయా? ఇంకేం డౌట్ లేదు. ఇది ఆన్లైన్లో డబ్బు పెట్టుకున్నాము. యాక్చువల్గా అయితే ఆన్లైన్లో 32,999, అంటే ₹1 తక్కువ 33,000. కానీ మనకి క్రెడిట్ కార్డులు 2,500 డిస్కౌంట్ వచ్చినందువల్ల ఇప్పుడు 30,620 మనకి, అంటే ₹2,500 డిస్కౌంట్ వచ్చింది. ₹67 వచ్చి దీని ప్యాకింగ్ ఛార్జ్ తీసుకున్నారు. కాబట్టి 3,527 ₹27 మనకి ఇంటికి వచ్చిందన్నమాట. ఇది ఓకే. సరేనా? థ్యాంక్ యూ.